কিতার লাগি কইয়ার? সারা দিন ধরি আমি অনো বওয়াত। আমার পেটে এখনো একটা দানা পড়ছে না। ও খালি বইয়া অনো আঁশটা খাইয়ার। আর ইতা বেগুন তো রাস বুঝছত নি। ইতা গিরস্ত বেশি সুবিধার না। ও অনো এক বাড়ি বেটি আছে বুঝছত নি। ই বেটির আঁশ মনে কয় এক 20টা। আঁশ বেটিয়ে কয় আমারে, অখনকুর দিনো আঁশ ধরার সময় নি? হুন রে ও বেটির মাত, মানষে কইন না নি চুরর মার বড় গলা। ওবা যাও আবার আঁশ পড়ি গেছে। মে রুয়া তুমারে মে নাই করিল দা। ওই, ইতা আঁশলা এগুন তো আর বেনি চাই না নি। খাইয়া দিলা বুঝি, আল্লাহ, আরসলায় পড়িয়া দেখরায় নি। মা, ইনো কে বওয়াত বা? ই দুই ভরি বালা ইনো বইয়া কিতা করের নি? কে রে বউ? কে বা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা রে বউ, কিতা করো? আছো নি বালা? আছি রে ভাই বালা। মাশাআল্লাহ, মাশাআল্লাহ। ই কিতা বা? ই দুই ভরির রোদির মাঝে, ই গরমর মাঝে তুমি ইনো বইয়া কিতা করো? আমার আর রইদ আর গরম। আমার লাখান মানষর লাগি রইদ আর গরম আছে নি? ইয়া আল্লাহ, আইজ মনে হয় বড় দুঃখর মাঝে আছি নি, কিতা কও বা ভাই? হি? কেনে বা তুমার লাখান মানষর লাগি রইদ আর গরম নাই কিতার লাগি? আরে ইতা তুমি আর মাততে কিতা করতায় রে বা? আমার মেঘে গা ভিজে, আর রইদে হুকার। তুমি ইতা আমারে মাতিয়া লাভ আছে নি? তুমি আইয়া আমারে কইরা রইদর মাঝে কিতা করি? ইয়া আল্লাহ, বিয়াক্কলি করিলছি রে বা তুমারে কইয়া। আমি তো তখন ভাবছি না তুমি কইবা করি। আচ্ছা, ইতা বাদ দেও রে বা। তুমার বালা লাগে রইদো বইতায় বইরো, বুঝছো না নি? ও, তুমি যাওগি উঠিয়া। ইয়া আল্লাহ, আইজকে কিতা অইলো রে বা তুমার? তুমি দেখি বড় তেড়া তেড়া মাতো। আচ্ছা রে বা, আমিও তো যাইমু গিয়া, আমি তুমার লাখান রে বা অত রইদো বইতাম পারি না, বুঝছো না নি? তুমার শরীলর লাখান আমার শরীল না। ওরে বা, হায়া হায়া সর্দি বান্ধাইছো শরীল। ইয়া আল্লাহ, তুমার লগে মাতার জানে না, আইজ তুমি বড় ঠেংরামি কররায় রে বা, বুঝছো নি? আচ্ছা, ইতা বাদ দেও রে, ইনো বইয়া কিতা করো বা, হি? ইখান আমি থোড়া বাদে কইয়ার, আগে কও তুমরার আঁশ উশ আছে নি? তুমারে জিকাইলাম এখান, তুমি কইরায় নি আর এখান, আমরার আঁশ দি তুমি কিতা করতায় বা? তুমারে জিকাইলাম ইনো বইয়া কিতা করো, আমারে উল্টা জিকাও আঁশ উশ আছে নি? আমি ইনো বওয়াত দি তুই কিতা করতে, আগে কও আঁশ উশ আছে নি? এখানে কিতা করতায় বা? আঁশ দুইটা আছে নি আমার। আইজ থাকি আঁশ ধরিয়া থই দিও, নাইলে আমি খরত নিয়া দিলাইমু। ও, আস্তে আস্তে আইজ থাকি ধরিয়া থই। ডেইলি একবার হকলর বাড়িত গিয়া কই, আঁশ ধরিয়া থও, আঁশ ধরিয়া থও। একটা মানষে ধরে না। আর আমার ধান চারি আম্মে নাই করিলিছে। ইয়া আল্লাহ, ও তার লাগি কইরায় নি বা, আঁশ নাই নি? তে কিতার লাগি কইয়ার? সারা দিন ধরি আমি অনো বওয়াত। আমার পেটে এখনো একটা দানা পড়ছে না। ও খালি বইয়া অনো আঁশটা খাইয়ার। ইয়া আল্লাহ, ই কিতা কও বা, ওলা আঁশ ওড়া পড়া নি ধানো? থাকি ডাকাইয়া দিয়া আইয়া বইতাম পারি না, আবার হটি যাই। বাপ রে বাপ, ইতা কি জাত আঁশ? আর ইতা বেগুন তো রাস বুঝছত নি। ইতা গিরস্ত বেশি সুবিধার না। ও যে মাত মাতি একটা মানষে আঁশ ধরিয়া থয় না। ইতা মানষর গাত কাল বলতেও নাই, বুঝছত নি। ও অনো এক বাড়ি বেটি আছে বুঝছত নি। ই বেটির আঁশ মনে কয় এক 20টা। আমি ডেইলি একবার গিয়া কই বেটিরে আঁশ ধরে, বেটিয়ে হুনে না। আঁশ বেটিয়ে কয় আমারে, অখনকুর দিনো আঁশ ধরার সময় নি? হুন রে ও বেটির মাত, মানষে কইন না নি চুরর মার বড় গলা। ওই বা, ই কিতা কও, তাইন তুমি গিয়া কইছো আঁশ ধরতা, আরো বড় বড় মাতিরা। হে, তে তুমি কিতা কইলায় তে? কইছে, আচ্ছা, আমার খেতো কও দেখো, আমার খেতো বড় কুয়া। ওই, ওই, তে ঠিক আছে তো, না, না, আঁশ দি তো মানষে সাতাইলিরা বেশি মনে কয়, না নি? কই আনি, জানোর উফরে তুলিলে সাতাইতে, সাতাইতে। ইয়াল্লা, হবা যাও, আবার আঁশ অই গেছে না কিতাবে। হবা যাও, আবার আঁশ অই গেছে। ই কিতা কও বা, আঁশ অই গেছে নি আবার? তে ডাকাইয়া দেও তে। খানো বা আঁশ? ও ভাই, চাও কতটা পড়ছইন রে বু। যাও, যাও, ডাকাইয়া দিয়াও, খেয়াল করি যাইও বা, একটা পড়ি যিবা। ইয়া আল্লাহ, আরসলা দেখছো নি, কইলাম না নি পড়ি যিবা, খেয়াল করি যাও। দেখরায় নি, দৌড় করলে যাও, শেষ করিল্লা। ইয়া মাবুদ, দেখরায় নি কতটা পড়ছইন, অবস্থা দেখরায় নি। ও ভাই, চাও, মে রুয়া তুমারে মে নাই করিল্লা। কি? দেখরায় নি রে ভাই, কত আঁশ আইছইন। ওই বা, দেখরায় নি কত আঁশ, ডাকিয়া কও বা, আঁশ নিবা আইয়া রে। ওই, তে আঁশ লাগুন তে আর বেনি চাই না নি। খানিলিরা। ইয়া আল্লাহ রে, বইগুন যাইরা না, হ্যাঁ, হ্যাঁ। যাইরাও না রে ভাই, ইতা মাইনষর লাখান তা আঁশও মনে হয় একটু উফতা, না নি? উনটা মারে তোরা সাথ দিবে নি, নিয়া বাড়িত ধরিয়া থুবি। হি? না রে বো, আইজ আর বাদ দিলাও রে, আইজকে তো কইছো না নি অকলরে, বুলে কাইল থাকি ধরিলবা, আইজকুর দিন আর বাদ দিলাও রে। খাইয়া দিলাও বুঝি, ইয়া আল্লাহ, আরসলায় পড়িয়া দেখরায় নি। ই কিতা ভাই রে, হুনো তে, আমি কিতা কইয়ার হুনরায় নি? আইজ আর বাদ দিলাও, আইজকু ডাকাইয়া দিলাও, বুঝছো নি? কাইলকু আইলেও ধরি লিবায়। বুঝছো নি? ডাকাইয়া দিলাও গি যাও, আস্তা আস্তা তুমারে শেষ করি, ও বা, সব কতটা। যাও, যাও। কিতা বা, গেছো নি? ওরে ভাই, গেছো নি? ডাকাইয়া দিছো নি? কাইল যদি তাস লাগিলাই তে ধরিয়া দিদি। ওই কাইল যদি দেখো তে ধরিয়া দিদি, ইলা মানষরে কয়দিন কইতা, বুঝছো নি? আচ্ছা, তে আর ভালা থাক। যাইগি, হেরান অই গেছি আস্তা খাইতে ডাকাইতে। এই যাইগি নি? আচ্ছা, তে আর যাও ভাই, হ্যাঁ। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আচ্ছা, তে আর যাও ভাই, হ্যাঁ।